두 번째 키워드 알레르기입니다. 앞서서 이제 한 번 또 언급이 됐었어요. 천식 이야기를 하다 보면 주 원인 중에 하나로 꼭 언급이 되는 게 이 알레르기인데 천식을 악화시키는 요인 중에 하나인 거죠, 알레르기가? 네, 맞습니다. 대표적인 요인으로는 저희가 찬 공기나 바이러스 감염 그리고 알레르기를 꼽게 되는데요. 알레르기의 요인으로는 이제 꽃가루도 있겠고 네. 진먼지 진드기라든지 곰팡이, 개나 고양이 같은 반려동물들의 털이나 비듬 같은 것들이 있을 수 있습니다. 네. 이런 알레르겐들이 호흡기를 자극하고 기관지에 염증을 일으켜서 천식 증상을 유발하는 거죠. 꽃가루나 뭐 곰팡이나 뭐 동물의 털 같은 알레르겐이라고 표현을 하더라고요. 네, 맞습니다. 요런 거 말고 혹시 천식의 증상에 또 영향을 줄 수 있는 다른 어떤 환경적인 요인이 있다면 어떤 게 더 있을 수 있을까요? 기관지를 자극할 수 있는 모든 물질이 해당이 된다고 볼 수 있는데 예를 들어 미세먼지라든지 대기오염 같은 것들도 천식의 큰 악화 요인입니다. 또 기온이 갑자기 떨어지거나 건조하고 찬 공기에 노출이 될 때도 증상이 악화될 수가 있습니다. 그래서 앞서 말씀드린 것처럼 계절이 변할 때, 일교차가 심할 때, 그리고 요즘 같은 환절기에 특히 더 조심하셔야 되는 거죠. 아, 그렇군요. 뇌우 천식도 있더라고요. 네, 이게 맞습니다. 뭐지 하고 봤는데 천둥 번개가 치는 날 천식이 더 심해지기도 한다고 네, 그러던데요? 맞습니다. 천둥 번개가 칠 때 이제 꽃가루 같은 것들이 더 미세하게 분해가 됩니다. 하기도까지 침투를 하게 되면 이제 건강한 사람들한테도 이렇게 숨이 좀 막히는 듯한 증상을 유발하게 되는데 천식 환자분들이 이런 거를 들이마시게 되면 천식 발작으로 이어질 수가 있는 거죠. 해외 같은 경우는 실제로 뇌우가 이렇게 친 다음에 수천 명이 병원으로 이송이 되는 경우도 있었다고 하는데 우리나라는 아직 이제 그 정도까지는 아니지만 기후 변화에 따라 그런 보고들이 조금 들어오고 있다고 하니 좀 주의를 기울여야 할 것 같습니다. 전혀 몰랐네요. 네. 사실 꽃가루 자체는 우리 눈에 보일 정도로 알갱이가 크잖아요. 네, 맞습니다. 근데 그게 천둥 번개를 맞으면 혹은 그 영향으로 쪼개지면서 분해되면서 미세먼지화가 되는 거고 그렇죠. 그래서 우리 몸에 더 깊숙이 침투해서 영향을 또 일으킬 수 있다는 건데 네. 알아야 또 대비할 수 있으니까. 그럼요. 맞습니다. 뇌우 천식도 있군요. 네. 번개, 천둥 번개 치는 날도 조심을 하셔야 될 것 같습니다. 천식 환자들은. 자, 이렇게 천식에 영향을 미치는 요인, 원인들 살펴보고 있는데 사실 개인적인 체질, 유전력도 좀 무시 못하잖아요. 앞서서도 또 언급이 됐지만. 네, 맞습니다. 천식은 가족력과 밀접하게 연관이 돼 있습니다. 부모님 중에 알레르기 비염, 식품 알레르기, 아토피 피부염 같은 이제 알레르기 질환을 앓고 계신다면 자녀에게도 천식이 나타날 확률이 매우 높습니다. 그래서 천식은 유전적인 요인과 환경적인 요인이 결합돼서 발병되어 나타난다라고 볼 수 있겠습니다. 아, 그러니까 부모나 나의 형제 자매 들이 천식이 아닌 알레르기 질환을 앓고 있어도 조심을 해야 하는 거예요? 네, 맞습니다. 천식도 사실 대표적인 알레르기 질환입니다. 말씀드린 알레르기 질환이라는 게 알레르기 비염, 아토피 피부염, 식품 알레르기, 천식 이렇게 네 가지가 있다고 보시면 되겠습니다. 알겠습니다. 그러면 치료 얘기로 좀 살포시 넘어가 볼까요? 네, 좋습니다. 천식 치료했을 때 흡입기 많이들 생각을 하시거든요. 네, 맞습니다. 근데 약물 치료도 있는 거죠? 약물 치료도 하지만 기본은 흡입제라고 보시면 되겠습니다. 그 흡입제는 흡입 스테로이드라는 것과 기관지 확장제가 주를 이루게 되는데요. 앞서 말씀드린 천식의 주된 문제는 기관지가 좁아진다는 점과 만성 염증입니다. 그래서 좁아지는 거는 기관지 확장제로 조절을 하게 되고요. 네. 만성 염증은 이제 흡입 스테로이드제를 사용해서 조절하게 됩니다. 흡입제는 어떤 역할을 하는 거예요? 좁아진 이 기도를 좀 넓혀주는 건가요? 넓혀주기도 하고 네. 염증을 조절해 주는 건데 흡입 스테로이드제가 이제 주된 역할을 한다고 보시면 됩니다. 흡입 스테로이드제는 사실 예전엔 경구약으로도 먹고 지금도 많이 처방을 하고 있지만 전신적인 부작용이 많이 따르는 약입니다. 그래서 그걸 좀 회피하기 위해서 흡입해서 폐에만, 기관지에만 좀 작용하게끔 하는 약이라고 보시면 됩니다. 약물 복용을 그러면 거의 안 하시는 거예요? 천식에 다른 동반된 질환이 있을 경우엔 약물요법이 도움이 될 수 있겠지만 천식의 기본 치료는 이 두 가지 흡입제가 되겠고 이것들을 꾸준하게 정기적으로 사용하시는 것이 제일 중요합니다. 아, 정기적이라고 하면 증상이 없어도? 증상이 없어도 사용하셔야 됩니다. 염증 조절을 그래서 해놔야 되는 거군요. 맞습니다. 평소에. 네, 이게 천식의 가장 큰 오해 중에 하나가 그리고 환자분들이 좀 잘 안 따라와 주시는 것 중에 하나가
급하게 증상을 해결하고 나면 병원에도 잘 안 오시고 네. 흡입제 사용도 중단하시는 경우가 많거든요. 아, 증상이 호전이 되더라도 기관지에 만성염증이 진행이 되다 보면은 증상이 없더라도 천식이 진행이 되고 있는 거거든요. 그래서 언제든지 급성 발병, 급성 발작이 생길 수도 있고 천식의 가장 큰 문제가 기도 폐쇄, 기도가 좁아지는 게 만성적으로 진행이 될 수 있습니다. 폐 기능이 좀 저하가 되실 수 있으세요. 꾸준히 관리가 필요합니다. 그러니까 약간 정기 검진처럼 맞습니다. 증상 없이 잘 지내고 있지만 한 번씩 가서 네. 확인해 볼 필요는 있는 건가요, 그럼? 네, 맞습니다. 그렇군요. 근데 정기적으로 계속 흡입제를 사용을 해야 하는 거면 저는 약간 내성 생기지 않나라는 생각도 들거든요. 만약에 기존 치료제가 어느 날 안 들을 수도 있지 않습니까? 네, 맞습니다. 그런 경우도 있나요? 환자분들이 천식 치료를 처음 권할 때 조금 꺼려하시는 이유 중에 하나도 지금 시작하면 평생 써야 되고 내성이 생길 수 있지 않냐고 많이들 물어보시는데요. 내성에 대한 걱정은 사실 크게 하실 필요는 없는데 다만 쓰시다 보면 천식이 조절이 잘 안 되게 되면 약의 용량이 올라갈 수는 있습니다. 저희가 이걸 스텝 업, 스텝 다운 치료라고 하게 되는데 이런 증상들이 나타난다면 꼭 병원에 가셔서 약의 용량을 조절할 필요가 있는 거죠. 그러니까 기존 치료제만으로는 잘 조절이 안 되시는 분도 있지 않을까 생각은 드는 게 만성적인 질환이고 증상이 또 악화될 수 있는 거잖아요. 네, 맞습니다. 그런 분들은 어떻게 하세요? 네, 요새는 사실 천식이 조절이 잘 안 되시는 분들에 대해서 생물학적 제재라는 신약이 나와 있긴 합니다. 나와 있는지 사실 좀 되기는 했는데 이 약은 사실 가격이 매우 비쌉니다. 그래서 급여 혜택을 받기가 조금 어려운 게 문제고요. 그래서 환자분들 중에서는 임상적으로 봤을 땐 쓰셔야 되지만 조건을 만족하지 못해서 못 쓰시는 경우도 많고요. 그러다 보니 아까 말씀드렸던 경구 스테로이드라는 약을 오래 쓰게 되는 경우가 많은데 이 약은 좀 전신적인 부작용이 생길 수 있기 때문에 사실 조금 그런 게 안타까운 현실이라고 좀 말씀드릴 수 있겠습니다. 그러니까 약물 복용 자체가 이제 장기로 가버리면 네. 부작용이 있으니 흡입제만으로 이제 많이 조절하려고 노력을 하시는데 이게 완치는 안 되는 거예요, 그럼? 네, 지금으로서는 천식은 좀 완치가 어렵다고 보는 게 맞습니다. 하지만 꾸준히 치료와 관리를 이어가서 증상이 없어지면은 이제 일상생활을 하는 것도 가능합니다. 또 일부는 사실 성장하면서 증상이 아예 없어지는 경우도 있습니다. 하지만 언제든 재발할 수 있기 때문에 치료를 중단하지 말고 정기적으로 진료를 받는 것이 중요하겠습니다. 알겠습니다. 자, 그러면 이제 치료에 이어서 치료와 더불어서 꼭 해야 하는 게 이제 환경요법. 네, 맞습니다. 조절을 잘 해야 한다고 하셨어요. 어떤 네. 부분 신경 써야 하는 거예요? 일단은 아까 말씀드렸던 천식을 악화시키는 인자들을 안 만나는 게 제일 중요하겠는데요. 기온 변화는 사실 어쩔 수 없다 치지만 네. 바이러스 감염을 예방하기 위한 것도 물론 중요하겠고 세 번째 요인인 알레르기 관리가 좀 중요하겠습니다. 이 알레르기 관리는 환경 관리 쪽으로 좀 이어진다고 볼 수 있겠는데요. 금연은 좀 필수로 해주셔야 되겠고 집에서는 침구나 커튼을 자주 세탁하시고요. 공기청정기나 제습기를 활용하는 것도 좋겠습니다. 또 반려동물을 키우신다면 침실에는 적어도 침실에는 들이지 않는 것이 좋습니다. 안 그래도 그게 궁금했어요. 알레르겐에 그 동물의 털도 있잖아요. 네, 맞습니다. 근데 침실에 들이지 말아야 된다는 말은 같이 살기는 해도 되는 거예요. 근데 천식 조절하려면 같이 사는 것도 안 좋지 않나? 포기해야 되는 거 아닌가? 이 생각도 네. 좀 드는데. 맞습니다. 사실 동물을 키우고 계신데 천식 증상이 있다고 하시면 제일 먼저 확인해 봐야 될 것은 동물의 알레르기가 있는지 검사를 통해서 확인해 보는 게 좋겠고요. 알레르기가 있다고 하는 경우가 사실 되게 많습니다. 검사를 해보면. 저희가 일상생활을 할 때 보면은 사실 동물을 만나는 경우는 거의 많지는 않습니다. 밖에 직장 생활을 하시기도 하시니까. 하지만 대부분 가장 큰 문제가 되는 건 주무실 때 침실에 들어와 있는 동물 털이 이불에 묻어 있던 게 자는 내내 코로 들어오게 되는 경우가 많습니다. 그래서 제가 꼭 권해드리는 거는 침실에는 들이지 마시고 특히 이불에는 올라오지 않게 하는 게 제일 좋다고 생각합니다. 그렇군요. 네. 그러니까 사실 그럼에도 불구하고 이불에 그 털이 묻을 수 있거든요. 네, 맞습니다. 뭐 청소나 청결 유지도 굉장히 중요하겠네요. 네. 주기적으로 좀 빨래도 좀 자주 하시고. 맞습니다. 이불 빨래도 많이 해주시고 먼지 청소도 당연히 같이 좀 해주셔야겠습니다. 천식 환자가 동물 데리고 살려면
부지런하셔야겠네요. 네, 맞습니다. 어렵습니다. 그리고 이게 비단 집안 관리만 잘 해서만 되는 게 아니라고 들었는데 여행 가서라든지 이사하고 나서도 또 이게 증상이 심해지기도 한다더라고요. 네, 맞습니다. 환경이 바뀌면 새로운 먼지나 곰팡이 또는 진먼지, 진드기, 꽃가루 같은 알레르겐에 노출이 될 수 있는데요. 그뿐만 아니라 공기 질이나 온도, 심지어는 스트레스 같은 것도 천식 증상을 악화시킬 수 있습니다. 그래서 천식 환자분들은 사실 여행 전에 조금 더 준비를 많이 하셔야 돼요. 사용하시는 흡입기와 여분의 약도 좀 챙기셔야 되고요. 가능하다면 병원에서 예방약, 응급약도 좀 챙겨서 가시는 것이 좋겠습니다. 아, 그러니까 혹시 모를 상황에 대비해서? 네, 맞습니다. 그 천식 환자는 운동하면 안 된다는 얘기도 들어가지고 그것도 좀 사실 확인을 해보고 싶은데요. 네. 예전에는 천식이 이제 차갑고 건조한 공기를 만나면 악화되는 성질이 있기 때문에 보통은 수영만 권하는 경우가 많았는데 네. 요새는 사실 그렇지는 않고요. 운동하기 전에 준비 운동만 좀 철저히 하고 이제 비상약만 잘 갖고 계신다면 운동하는데 큰 문제는 없겠습니다. 다만 증상이 심하실 때는 운동을 조금은 삼가시는 것이 좋겠습니다. 아, 그러니까 종류가 중요한 건 아니네요. 네, 강도 맞습니다. 조절하는 게 중요하겠군요. 그렇죠, 맞습니다. 아, 너무 심하지 않게, 너무 과하지 않게. 네, 맞습니다. 하지만 꾸준히 운동은 분명히 하셔야 된다. 네. 기억해 두겠습니다. 왜냐하면 운동하면 안 되는데 천식 환자는 이라는 말씀을 많이 들으셨을 거예요. 주변에서 많이들 맞아요. 하셨을 거고. 맞습니다. 그러면 되레 안 돼. 나 이러다 과호되면 또 위험해지니까 안 해야지 생각하실 수도 있는데 분명히 지금의 몸 상태를 또 관리하기 위해서는 운동 꼭 하셔야 된다. 꼭 기억해 두도록 하겠습니다. 그리고 중요한 게 환자 자신도 물론 관리를 잘 해야겠지만 문득 응급 상황이 발생했을 때 주변에서 또 우왕좌왕하실 수 있어요. 이거 어떻게 도와줘야 되나? 네, 맞습니다. 네, 그 역할도 좀 알려주시는 게 어떨까 싶은데요. 네, 응급 상황이 됐을 때 사실 가장 중요한 거는 이제 속효성 기관지 확장제입니다. 뭐 영화 같은 데 보시면은 이렇게 흡입하는 것들 많이 보셨을 텐데요. 네네. 이제 증상이 심할 때는 바로 사용할 수 있도록 주변에 구비해 두는 것이 제일 중요하겠고요. 그리고 특히 좀 가족분들, 좀 늘 주변에 있으신 분들은 어떻게 사용하는지 정도는 알고 계시는 것이 좋겠습니다. 그래야 갑자기 호흡곤란이 왔을 때 당황하지 않고 좀 도와드릴 수 있습니다. 그런 응급 상황에서 반복적으로 사용을 했는데도 호전이 없다고 한다면 응급약으로 가지고 계신 약을 또 한번 좀 먹어봐야겠고요. 그래도 호전이 없다면 반드시 응급실로 환자분을 안내하셔야 됩니다. 환자뿐만 아니라 가족도 사용 방법이라든지 이 응급약의 위치도 알고 있어야겠군요. 네, 맞습니다. 알겠습니다. 끝으로 저희 천식을 앓고 계시는 분들 혹은 이제 천식 환자를 이제 가족으로 둔 모든 분들을 위해서 메시지 끝으로 남겨주신다면. 네, 알겠습니다. 천식으로 호흡곤란을 겪으신 환자분들은 그래도 좀 경각심을 갖고 이제 병원을 좀 진료를 잘 받으시는 것 같습니다. 하지만 그 정도는 아니더라도 이제 감기를 앓고 난 뒤에 오래 지속되는 기침이나 특히 밤에 심해지는 기침, 이 정도의 증상만 가지고는 천식을 의심하거나 진료를 그렇게 희망하지 않으시는 경우가 많더라고요. 하지만 이런 증상들만으로도 삶의 질이 보통 저하가 많이 되기도 하고 언제든지 천식 발작으로 이어질 수 있기 때문에 환자분들이 조금이라도 의심이 된다면 병원에 오셔서 진료를 받으시고 검사를 받아보시기를 권해드립니다. 이런 별것 아닌 이런 일들을 통해서 환자분들의 삶의 질을 조금 더 올리실 수 있고요. 어제보다 나은 오늘을 좀 만드는 데 도움이 될 것 같습니다. 감사합니다. 네, 고맙습니다. 자, 오늘 천식에 대해서 살펴봤는데요. 이게 완치가 되는 병은 아닙니다. 다만 관리하고 조절만 잘 된다면 충분히 일상의 생활을 영위해 나갈 수 있는 병이기 때문에 평소에 생활 환경 조금만 더 신경을 쓰시면 가능하다고 하거든요. 꼭 신경 써주시고 정기 검진처럼 병원과 친해지면서 가끔 들러서 확인 한번 해주시는 것도 좋을 것 같습니다. 자, 오늘 인터뷰는 여기서 마무리 짓도록 하죠. 지금까지 이비인후과 전문의 최인학 원장이었습니다. 고맙습니다. 감사합니다.